明月心真共情，寒窗实难怨天也从明，黑眼睛意难平，缘恶母影相较平，世间苦其实永未平静，未算清从未悔，只因爱是无罪。把张坤公点，公土没办下，公得做政治也少。那谁，张东斯哥不能个人哎？看呀，那一帮人谁灭的不害？蛮爱爹。看呀，蛮爱爹。塞林。龙门家。你没人哎？蛮爱爹，蛮爱面给国个哎，蛮乐看呀，那帮个太强不能给带，带个悠悠的，看呀蛮过不干康能给爹，看呀错不能害。เนื่องกันเป็นเนตได้ใกล้ระหดมาใต้ก้นน่าแต่กันเป็นครุนไอคลาดได้นึกจิกาเราเข้าเตลงหัดไอจอมตลอดตะบุญเนื่องในจอมมุกพร้อมมันอนุทิเวจเรื่องอาจารย์ตนาตีโลกมันจะกำตกนองจัดไอขยมรำมรบุไอเนียงสันให้จำตลอดตะบุญละอตีมันบาดตีขยมตาห่างเป็นคายเนื่องเชี่ยปปนเชิญซื้อไหมชมัวจินแสงเลียนไหมเนี่ยเมนไฮเจ้าอัตตาจริญเจ้ามนุษย์เจ้าอ๋อมันฉันนี่บำนางทำระบานเนียงเกิดเมื่อไทยก่อนพร้อมในอัลอ๋อจังบานในท่าเนียงแมนมาตินี้โปรตจองประดังเนี่ยกบกะไอเลนียงเต้ช่องกึศทันนี้ชาวบ้านจะไปเรียมเซ็งแล้วมันจะไปกำปรวยก็จำตะเมินในมาดองตีไม่ในเนียงพังนังเอาสบายจึงนังกะเอาทำไมแต่ปู่ไอแมนมวยสำรับดำไม่ช่วยเอาเกาะกระด้างเปิดได้ยบแล้วกลายแล้วปู่ใช้นังจะมาไอปู่ไอเนี่ยลักโป้ลักโป้จำเคลนนะฉลาดเมื่อเจ้าในนี้พังยกนุ่มหนึ่งพลายชื้อมาฉลาดนะอันนี้ยังคือตาหอบจีโอนหอบนุ่ยเป็นมาไทยหายเต้าสมราสันเตอร์นะมาอย่างยังไงนั่งแกท่ามนุ่ยเป็นเนี่ยมันจัดโดยคณีเธอไว้ก่อนสมรัตเป็นกำปองเจือขมิ้นขมิ้นเมื่อแต่บ้านเราจะสบายจัดนะสบายจัดเจียนในประเทศเมียนมาแต่ตีดครองนิมจิมไตรเธอแต่ดังปีศกตกระบำประเจียดีแม่ไม่หอบไปไม่มันหอบเตะปู่ไอหอบเตะจ้าปู่แกตรลำบากตั้งแต่เป็นในตอนแต่หายสังคมทับปู่แกสบายแบบในระหดเตะบ้านนั้นทัวก่อนยืงรีรีเจียงขมิ้นขมิ้นต้องอ่อนที่ร้อนไทยโอนสลายกงพร้อมหรือมุกโอนใสเอิญสลันแตงอ๋อมันท่าพวกแค่จิปรอหรือก็ใส่ตีบ้องสังคมท่าโกระบังยืงนั่งมีนพิบรีรีรอทั้งไงบ้องตรอตักเอาขมิ้งขมิ้งสันเอิญแต่จะไม่ได้แต่ตัวไอ้บ้องเตอเอิญก็ยตีมิจ nếu mình chọn khơi cô là bạn nên tiệt tia. Ất tê, khi em đặt chỗ anh bay tới bắt chim mà tam bo. Nếu chạm tới mình liêm, bạn nên tạm mình tướng. Nếu mình lấy bạn chụp con nghiêng chỉ đường là hốt. Hai đại bao khai chim nụ bắp nè. Khi em chụp con sập chụp bắp bo. Chỗ anh chụp con rồi bắp bo. Bắp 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 chim cứ để nghiêng phăng đã bảo ấp sầm cung. Mình mày nghiêng tê. Rương ấy thơ từ còn nghiêng nu. Cô ní mình đang thay chụp con rồi bạn là nam bất bật cả tê.ฉันเอิญเนี่ยในบ้านจะมันอุตีฉันคือฉันสื่อไม่ฉันเอิญนี่สลับมาตายครั้งโลกนี้ขมิ้นฉันเอิญนี่เตะตีนี่ชับตบแต่หรือหลังทึ่งบ้านปัจจัยจัดดังนักขึ้นหนังโกนแม่แน่โอ้สมัยนี้
ยบเชื่อเฮ้ยเนิ่มต้องกินเตี๋ยนะบ้องจะปลองให้เข้มจังได้ปากคลาจุดบ้องตุ๊กจะสำนักไทยปลองบ้องจะไปเอาจานไปเฮ้ยบ้องมันถ้วยอ่อนข้อจัดเต้ท้ายคราวไปเดี๋ยวบ้องคลายเตจิมันเตยบ้องมันเอาตัวอ่อนไปบางเตบ้องนั่งเอาตัวอ่อนรุนในครั้งชีพิมตลอดประสารอการสัญญาระบอกบ้องไปมนบ้องมันไปจ้าเอาให้มันเต้ខ្ញុំមានទ្រព្យសម្បត្តិគ្រប់គ្រាន់ហើយបើមានទ្រព្យសម្បត្តិស្ដុកស្ដំហើយរឿងអីត្រូវចាំអតីតកាលដល់ជួចចត់រឿងអីខ្ញុំត្រូវធាក់ក្នុងក្រមម្ដងទៀតនាងគឺជាស្រីស៊ីប្តីខ្ញុំខំប្រឹងប្រែងមិនឈប់ឈរដោយសារតែចង់មានថ្ងៃនេះនាងក៏មិនរារាំងខ្ញុំអីសោះបងបដិសេធតែខ្ញុំមានផុសតាងបញ្ជាក់ថាបងជាឈិនអឺននីវកុំនោះដែលបងគូរូបឲ្យផាងជាងជើនាងយកវាមកឲ្យខ្ញុំដាក់សុំនៅមានកំណាប់បងសសេអសរដូចគ្នានឹងសម្បត្តិរបស់បងផ្ញើឲ្យខ្ញុំនាងហ៊ានកម្រាមយើងផងសូមបែកកូនលោកមិនទទួលស្គាល់ផងមានហេតុផលអីខ្ញុំទៅຕົកមុខឲ្យលោកទេជីសៀងលៀនកាប់ពិតនឹងចាំបានអីខ្ញុំនឹងចាក់ចេញតែត្រូវឲ្យកូនប្រុសមកខ្ញុំវិញបានសាយយាមទី7យកសម្បត្តិទៅធ្វើក្រុងខ្ញុំនឹងប្រកល់ជួអ៊ីងឲ្យនាងបើខ្ញុំមិនបានឃើញទេខ្ញុំនឹងយកសម្បត្តិទៅសំណាក់ខៃហ្វុងមកអក្រាបធាតប៉ិតរបស់លោកស្រ័យមិនបានទេអាយដឹងទេនៅខាងក្រៅមនុស្សអក្រក់ច្រើនណាស់នៅទីនេះទើបមានសុវត្ថិភាពក្មេងឆ្លាតពុកបានយកសាច់មាន់ឲ្យហូបកំភៃអីបន្តិចទៀតអាយនឹងបានជប់ម៉ែអាយហើយខៃសានយកគេទៅក្រៅក្រុងធ្វើឲ្យស្អាតកុំអសល់ទុកដានអ្វីឲ្យសោះបាទខ្ញុំដឹងហើយខ្ញុំដឹងហើយថ្ងៃស្អែកឯងចាក់ចាញ់ហើយបងរៀបចំយានបើកឲ្យហូមទុកថាជាការលាគ្នាចុងក្រោយក្រៃក្រោះតែតិចតិចប៉ាសាជាមានទ្រព្យគ្មានក្តីសោះស្អែកខ្ញុំទៅស្រុកជាមួយជួអិញហើយឲ្យតបាននៅជាមួយកូនមានក្តីសុខខ្ញុំព្រមហើយឯងកំភ្លេចអូសាផ្ញើសម្បត្តិមកលេងបងផងណាហូបយានបើកទៅនាងចាំអីហើយអញ្ចឹងណាពួកគេស្រាប់អស់ហើយលោកប្រជាគ្មានសាស្អីទេបងស្រីមកកុំតែចាប់ខ្ញុំណាពួកយើងមកជាពេលហើយឆាប់ទៅរកប៉ែតមកបានហេងលីអៀនខ្ញុំទ្រាំមិនបានទេអត់ទេបងកុំស្លាប់ចោលខ្ញុំអីអែងកុំជឿឆន្ទៈអីអែងគេមិនមែនមនុស្សល្អទេសូជាស្លាប់តែគ្មានកំហុសច្បាស់ជាតង្វោឆាន់ស៊ឺម៉ៃគេចោររក្សាមុខមាត់និងតម្លៃរបស់ខ្លួនគេឲ្យមនុស្សទៅចាប់ជូអ៊ីងរួចមកសម្លាប់ខ្ញុំលោកម្ចាស់ប៉ែប្រសពសង្កេតណាគាត់សង្ស័យតាំងពីនាងរកទុំស្គាល់មុខដំណាក់ម្លេះប៉ុន្តែយើងទៅជៀតបន្តិចគេមិនសមជាមនុស្សទេកុំអារម្មណ៍អីលោកមិនចាប់បានជួយដល់អ្នកស្រីពួកយើងជួយអ្នកស្រីលោកម្ចាស់ប៉ែបើគ្មានជួយអីខ្ញុំក៏មិនទោះដែរខ្ញុំសូមវល់ជួយកូនខ្ញុំផងទៅអ្នកស្រីជិនក៏មិនរំពីរឿងនេះអីការងារខ្ញុំដាក់ទោសមនុស្សអាក្រក់ជួយដល់មនុស្សស្អាតស្អំក្រោកមក
ดมบงคือตระเสบเราจำหนักขมังเนี่ยใช้มีในจำฐานเนี่ยจับจูอินมีมุมมองอย่างนั้นดิเกจิมโนรินีริโยการนกขยงครั้งแต่จังช่วยก้นปล่อยบ้านช้างใต้กุมลังเกคลังเชียงขยงเกริงเข้มตัวตะเลิดได้รวยกับบารเตใส่ยางเลื่อนจังเตยเพียมในจำบ้านทาเลือกคนระบักเกมีครั้งสอยเหลือหมวยจรงติบพอดมีพอดต่างให้แต่เราเมื่อกลางเชียงจำชุกต่างอ่อนครองกรงบ้านชุบซันทวนิดโดยจิไวสมัยบางอัลปูนจังบ้านเป็นเจเปติดช่วยเองกันแต่เมียนกรุธนะเชิญเสื้อไม้เชี่ยมนุกเกิดละอัดหลอนเนี่ยละทวยกาเกย์ชาวบ้านเชี่ยมันเงยหนึ่งนึกสมาร์ดอลมันนี่อาชีพมนุษย์แต่เมียนกรุดาวจะมาล้อตัวเชี่ยสู้กับขี้มันปรับปรับเงยเงยได้ไอ้ก็ท้าเกจินนาเตอร์ฉันจำหน้าสรับดำหน้าหุบปูไอ้ประดิษฐ์สมาสเพียใกล้ชมการตะโกนประเพ็ดสะอาดสะอ้ำลบลิงตะเบอร์อักระปีมันเชิญเสื้อไม้ถอดทวยกาในตีนี้เรื่องนี้อาจจะรู้ปราประจุนจำนาสรกตรงซ้ายมันเนี่ยอันทวยกายเกย์จำเจียกระนะเยื่อมันอันชมเมื่อเกย์บอกเป็นฉบับต่อติดติดเจียงอ้อคณิสระเป็นนัดเมื่อกลายจะเจียมจุกในตูเตียงไข่ฟงช่วยจำนาขมังตะทุ่มเจียมนุษย์จำนาสกมันเนี่ยทวยกายจะได้จึงจำจุกชั่วท่าอุ้มิงลงมาจับไปเขี่ยมสมบ่อลงสมช่วยคนเขี่ยมพองเตขย่มเห็นสัญญาขย่มเห็นเธอขมีมรุเตะอามีเคยไอเตลุ่มจ้าไอนาจูเองไม่กำลังคันเกนี่จีสบายเชียงเกมันตีตายหายนี่จีสบายเชียงคนขย่มติดโลกเกบางก็สลับเพื่อแม่สาสอจะบางเจ็ดนาทีก็ไรเนี่ยแม่มาตั้งจังเต้บางจังปุ๋ยเยอะมีสังคมแต่เราอุ้มไม่ยังเคยแต่เรานักหลายหน้าไอ้ดังเต้อุ้มมิงยองจุกตุลุขมิ้งไอ้ในจมูกเกแต่ช่วยขมิ้งจีบตอนมาลุงจ้าสมเจนสมเจนสมเจนสมเจริญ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 ดมมุ้งยังท่าสำหรับไอ้แต่จงไอ้ลูกจำแนงเชียงจีวัดเจิ้งนั่นเลยหรือบ้าต่อติดได้นะเฮ้อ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 เจ้าเจ้าสมเลยกันใจไตรก็จำกันเลยได้ก็สมเลยกันใจระบาดจู่เองเซียงลิ้งนี่จะไม่ให้จูเองแกนักเข้ารถแต่แซ มีสวัสดิ์ตะเพียบให้จูเอ็งเกมันไอเต้จูเอ็งมันไอเต้จูเอ็งก็มันไอเต้ไอ้ไม่สมโตไม่สัญญาท่าชกตักเจ้าไอ้เตี้ยเฮ้ยไม่ชกตักไอ้เจ้าเตี้ยเฮ้ยลงมาจ้าป้าเกตระระบบคลังทางเข้ามาบางกิจสับบ้านนาทัวสะใสบอกการช่างสื่อไหมคือขยงอักระโดยเกย์ใส่ตัดตัวโตลงมาจับไปเพียมจังทัวสะใสไปช่างนั่งช่างสื่อไหมกรมหน้าจับจำรัดขมิ้นเมียนจันสู้เจอทางเจอจินเจอกวนเจอทัวสกรรมมาเพียบก็จัดมาชนำให้แต่ข้างสลักกรองจัดการมันบานโนตีพวกเวียนมีในการเปียปิกรอย
ច្បាស់ណាស់ថាគ្មាននរណាធ្វើអីបានគ្រូប៉ិតពិនិត្យមើលអូមិញរួចហើយគេមានរបួសធ្ងន់ធ្ងរបើគេឈឺស្លាប់មែននោះលើកនេះឈិនសមីនឹងរួចខ្លួនមិនខានខ្ញុំប្រកាសថាឈិនសមីគឺជាប់ពាក់ព័ន្ធក្រំតែយើងគ្មានផតតាំងគ្រប់គ្រាន់លោកម្ចាស់ប៉ាកងសុនដែលមានប្រាជ្ញាឆ្លៀសវៃត្រឡប់មកវិញហើយស្ងាត់ប្រមាណថ្ងៃស្រួលចិត្តស្រួលកាយណាស់ពេលនេះលែងស្ងប់ស្ងាត់ទៀតហើយស្មានតែលោកកងសុនតែស្រុកសបាយលែងត្រឡប់មកវិញហើយតាព្រោះខ្ញុំខ្លាចអ្នកទាំងពីរអត់សុខនឹងណាពូមីងគាត់សុខសបាយទេហើយពុកគាត់ចែកឋានពី3ឆ្នាំហើយអរគុណព្រះដែលណែនាំមានសុខភាពល្អលោកកងសុនមិនបានខ្លាចជាមន្ត្រីមែនតែបានជួយលោកម្ចាស់ប៉ាដោះស្រាយរឿងក្តីស្វែងរកយុត្តិធម៌ជូនប្រជារាស្ត្រនេះជាកិត្តិយសធំណាអ្នកនៅស្រុកខ្ញុំក៏និយាយអញ្ចឹងដែរពួកគេបានផ្ញើរបស់នេះមកជាមួយខ្ញុំដែរឲ្យលោកម្ចាស់ប៉ាជាល្អមែនហេនេះរកបានតម្រុយហើយមែនទេហ៎លោកកងសុនពិតជាមានសមត្ថភាពមែនមានយោបល់អីបន្ថែមទេខ្ញុំគិតថាអ្វីដែលខ្ញុំបានឃើញនៅសៀងជើអាចជួយលោកម្ចាស់បានខ្ញុំថាដំណាក់សៀងជើមានតំណែងតំណងជាមួយនឹងក្រុមចាត់ចម្រិតក្មេងបើគ្មានអ្នកនៅពីក្រោយគេមិននឹងអាចចាត់ចម្រិតក្មេងៗបានទេក្រុមពួកមន្ត្រីរួមដៃគ្នាជាមួយនឹងមនុស្សអាក្រក់ដើម្បីតែប្រាក់បំបែកក្មេងពីឪពុកម្ដាយពួកវាសំតែទទួលទោសចំពោះមុខច្បាប់ខ្ញុំបានរួចហើយប្រហែលមានម្នាក់នៅស្រុកកំណើតមានជំងឺមិនអាចមានកូនតែមួយឆ្នាំមុនគេស្រាប់តែមានកូនភ្លោះប្រុស2នាក់ខ្ញុំសង្ស័យថាគេទិញកូននោះពីក្រុមចាត់ចម្រិតក្មេងពេលនេះគ្នាវា3នាក់នៅក្រុមពេនជីងឱកាសល្អហើយត្រូវចាប់ពួកវាឲ្យបានអ្នកទាំងពីរស្រុកកំណើតគ្នាដូចជាគូស្នេហ៍អញ្ចឹងនិយាយទៅប្រាស់ស្អីហ្នឹងលោកកងសុននៅមានរឿងមួយទៀតខ្ញុំចង់ឲ្យលោកជួយដោះស្រាយមិញមានអ្នកប្រាប់ខ្ញុំថាជិនសិលៀនចង់ប្តឹងប្រឆាំងឈិនសឺមីលោកម្ចាស់ប៉ាវចង់និយាយពីរឿងនេះហើយមែនហើយនេះមិនជាការដោះស្រាយរឿងក្តីខ្ញុំទេគឺសម្រាប់តែលោកម្ចាស់ប៉ាវថាមានចំណុចចិត្តឬក៏រឿងក្តីលើកនេះគឺបថុយណាស់ពាក់ព័ន្ធនឹងដំណែងរបស់លោកម្ចាស់ឈិនសិមីជាទីសពប្រតិយរបស់ព្រះអង្គទ្រង់ថែមទាំងប្រទេសមង្គលការដល់គេដល់ផ្ទាល់ប្រពន្ធលោកអបរាជជាប្អូនស្រីព្រះមហាក្សត្រយានីគេមានអំណាចណាស់បាទលោកម្ចាស់ដោះស្រាយរឿងក្តីនេះមិនត្រឹមតែព្រះអង្គទេតែក៏ប្រឆាំងនឹងព្រះមហាក្សត្រយានីដែរធ្វើត្បិតព្រះអង្គមានបញ្ញាញាណតែមិនស្និទ្ធនឹងទ្រង់ពិបាកស្មារតីប្រតិយលោកម្ចាស់អាចនឹងត្រូវក្នុងគ្រោះថ្នាក់កថាបានដែរជាមន្ត្រីរាជការមិនត្រូវខ្លោបខ្លាចនោះទេក្នុងការស្វែងរកយុត្តិធម៌ជួបប្រឆាំងនឹងអំណាចធំខ្ញុំសម្រាប់ចរុចទៅហើយនឹងរកយុត្តិធម៌ជូនជិនសៀងលៀនហើយនឹងអ្នកស្លាប់ជិនស៊ូឈៀវព្រះអង្គបានប្រទានកបិតយុត្តិធម៌3បើចឹងខ្ញុំមិនធ្វើឲ្យទ្រង់ខកប្រតិយទេអញយល់ថាឈុនសឺមីគេអាចប្រើល្បិចទេជីនអ៊ីកននឹងទីក្មេងពីអ្នកពីគេគឺដើម្បីស្នងដំណែងគ្រួសារតែភ្លាមៗក្មេងក៏បាត់ខ្លួនគេច្បាស់សុំសំណងពីអ្នកលួចឲ្យបើឈុនសឺមីបង្ហាញខ្លួនមែនគេនឹងត្រូវចាប់ទៅសាលាក្រុងយ៉ាងម៉េចនឹងត្រីមិនស៊ីសន្ទូចទេខ្ញុំសប្បាយចិត្តណាស់នេះគឺព្រះអង្គរៀបការជាមួយនឹងឈិនឆឹងឲ្យចូលរាជវាំងនៅខែក្រោយនេះមានអំណាចជាអ្នកមានព្រះអង្គអរគុណអរគុណអ្នកទាំងអស់គ្នាអរគុណហើយដែលមានចិត្តល្អដល់អរគុណសៀវឈិននាងវាយផ្ដួលបិសាចខាងកើតនោះឲ្យពួកយើងនាងចិត្តរៀបការពួកយើងគួរតែមកអបអរតែហើយព្រះអង្គសពតីទឹកចំបាប់ណាស់នាងច្បាស់ចិត្តត្រូវការនេះស្អាតខ្លាំងណាស់នាងណាលួចបេះដូងរបស់ព្រះអង្គនាងជាស្ត្រីស្នេហាខ្ញុំតែអ្នកនឹងមយូរ៉ាជាគូនឹងគ្នាខ្ញុំមានតែចូលរួមអបអរល្អល្អខ្លាំងណាស់នេះជាត្បូងពេជ្រឬសំណាក់ព្រះម៉ែកូនច្រានជួយឲ្យនាងឆាប់មានកូនអូល្អល្អល្អខ្លាំងណាស់ល្អណាស់ចំណែកមកក្បាលនេះត្រូវការនឹងសំខាន់ជាងគេអាកំបាំងនៅលើក្រែល្អណាស់ទៅប្រាប់ថាកំបាំងកំបាំងទៅឲ្យអីអីបាត់ហើយបាត់ហើយសបាយរឿងទៅលើកមហូបមកទទួលភ្ញៀវមកចាស់លោកម្ចាស់ត្រូវហើយឯណាចាន់ចៅគេនៅទីនេះកោសខ្ញុំជិះរៀបការក្នុងនាមខ្ញុំជាគ្រូទៅតាមអបអរចុះលោកគ្រូមានអំណោយអីជូនខ្ញុំទេអំណោយធំពេកកាន់មកមិនកើតទេបើសិនជានាងចង់បានទៅជាមួយខ្ញុំទៅអំណោយពិសេសអីទេមិនគេទុកនៅកន្លែងឆ្ងាយម្ល៉េះអំណោយមួយនេះមិនធម្មតាទេបានយកទៅសំណាក់បានប៉ារបស់នាងខ្លាចតែធ្វើឲ្យមានអគ្គីភ័យកើតឡើង
สไอเต้บัดเต้ตีนดังไห้ฮะบัดพลายสันเตอร์เอ้ปรับท่าบัดพลายสันเตอร์ให้เน่บัดพลายบ้านให้เน่ไม่เกยโยคลังมาเลยบัดพลายให้มือแต่เลือสะอาดนะสมชุนป่อเอาชีวิตเนียงในขนมเวียงมีปืนจันจังนั่งซ้อสามโดยเชือกมือจุ่ยนี่เอาคนไทยนะเฮ้ อ๋อเมียนปองกรวยหอบตีนตำนองนะหอบบานตีนึกจังหอบตีนะประหยัดทอดแรงสะอาดปลดอ่อนแรงจังเรียบไปใส่จมูกไอ้เรื่องนี้นะนี่หกปองกรุยเตี๋ยหลังบานเฮ้ยตะกายเป็นเตี๋ยปรับใช่ไหมมันไปเตี๋ยช่วงนั้นเอาดอกบานนี่การนับไปเตี๋ยชนิดสัตว์นี่ปรับท่าสำรำสำรำมนุษย์ใส่จิตติจะหลังแต่นุ้ยคือจิตดวงใจตะการเลือดนิเวียนช่วยปราศสำนักดอนเนียงเอาเนียงนั่งปราศสลายขณีรหดอนจ้ะทำไมนุ้ยช่ำส่วนหลอกให้แต่เหตุไอ้ก็มันปรำช่ำชีพมนุษย์ตัวตายขมิสกัดได้คลาหันซาหรือพี่ปรามเนียงเต้ปนตายในเปรตช่ำมีจัดคลาหันหายอปกรมานิ่งกบาลเลือกนิ่งเอาเทียนไฟยางบรรทองปีปานในสันมังกรการระบักเกยรุ้ยนิ่งกอดแทะทองใดระบักโลกมันจ่าจามมาดองช่ำหันหนึ่งนิ่งมันซ้ำเจ้ากูหนึ่งคืนเต้ตายนิ่งนั่งปรามคือจีนังเซิงนี่เจ้ากูหนึ่งห้องพร้อมมีคัดมากับนารุยหายจับปิดทางนี่ต่อเติ้งนี่มันไม่ใช่แนวบอกจะมาเตะเตะก็ชื่อมันยูรามหาสงไทยกล่าวว่าบาสันเจนคงแวงจูปัญหาไอ้นุนี่รถทางนี้บังลังตะเลือเตะแต่จำมันท่านน่ะทุบบัมเนียงเตะช่ำจันเช้ามันพร้อมโอเคทุบบัมเนียงจะได้ขาดสังคมทำเหมือนบ้านปราเวตเจ้าช่ำนับเป็นเยี่ยมสนาไข่ฟองหายลีสันหายปู่ไอ้โดนเชี่ยวคำปรังปรายบักหันนะตาดำไม่ใส่เธอเออมีเด็กคลานยายปีอัดบานกาโปรแต่มีอารมณ์ล้ออายามนุษย์ได้ยืนสลายเตอร์สลายดับเซิงไปชื่อจับครั้งนะในเฮียนยัยเตี้ยนะบางการนับปู่อ้ายเหมือนมอสอิจันไปเต้ที่เป็นชอบเข้ามาเมตเตอร์จริงจังได้กู้ประเจสนาฮาระบอกอ้ายคือเปรียมหักสัตตาอ้ายมีสังคมชินาเต้ในเจนี่ได้จะจุดไปให้คือมีสมัติเพียบดังเฮยบ้านไฮยินลองเทียบเถอะบ้านไฮบ้านไฮเอ้ยบ้านไฮบ้านไฮกบชุลคณีไอ้สตับบอมปอนเต้นั่นน่าจ้องพักละคือชมจ้องจ้องพักสาพ่อไงไปทุบกาตัวดำบนบ้านเต้มายุบนี่มีปัญหาทางสายตัวชมดอกสายจ้องแต่ลมจะปาทาเอายิมเราไปยิมเนี่ยมาล้อไอ้กบชื่อจับรู้แต่ลึกขมีประพจน์นะเต้ากึศเพียรก็ได้บอกรุ่นจีบุญบ้าป้อยมันเต้าเต็กช่ำเต้าเหมือนไอ้ชุบเลี่ยมไอ้เมื่อเต้ากี่ช่องลำไส้ตกเฮยก็สอดส่องสุดละใครฟงกิเว็บพร้อมมาเป็นกลางเงี้ยเคยจะเพียบใบเรียกช่ำเต้าแต่หำคอดไอ้มีสติมาหำคอดเยอะนู้กู้มันเอาไอ้เต้ายื้อเต้าแต่เต้าแน่นักก็คอดเยอะเหมือนบ้านเต้กบชุบเนี่ยตาตะพักสลับเองเฮ้เต้าใบนี้ไอ้บอสไลปรับลมจับไปอยู่ไหมปรับกวาดทาปูยืดตัดสลายชื่อเรื่องกระไดเตอร์มันได้บินตุ่มล็อบล้อมันรอนาซอผู้จะเบี้ยกรงคีแบบดาเตอร์กวดขังนะฮึ่ยทำไมนี่ให้มันต่อมาวิ่งเตี้ยเนาะนี่ปูเกตบัดโยหายกวาดตะปรับลงมันจ่าได้เต้นเอ้กบไอ้บ้านลูกมันชาป่าดังประกอบชีวิตตัวจันเจ้าชีวิตขานกวาดตะปรับกวาดทาลีตาซูอุซาปโดกไหลแหลกลุ่นนะบ้านนึกแต่จำปูกีติสช่องคลายทั่วข้อกลางยืนนะจังนะทั่วใส่ติสฉับล้างเตอร์พระแต่นุ่มบีบใส่ลีตาซูประกอบจิตในขนมพระแต่นี่เฮยมายันที่จบไว้มีพลอยฉลันงี้สู้เกย์เกย์ครูนตัวไอ้จะจับชมทีวีให้นะมาไอ้เตอร์จะบุกชมเ
จันลงยิ้มเทียจันลงยังไม่ได้เฮ้ยมาไหนเต้แต่จับแกมาเต้กับเพียบ้านรกรุเป็นในขยมยามไม่หายท่านเพียบอย่างนาอย่างใดนึกบนตอนประกอบตีขยมบนโต๊ะทราบกี่หายปีไทยตีขยมบนมือบนดอกตีลูกมาจากเปล่าขยมบาดกรุเป็นพเนจรส้มกรุบลีขอบคุณขยมชวนละกรุเป็นแต่เป็นมาผู้อันไม่บ่บัวเคลียภาษาตีผู้ยึดปะหันจีรูปขี้ทุกการจมูกเคลียหายจ่าล้มก็ขมิบบัวพเนจรได้ไอ้ฮึจ่าลงนี่คือชื่อกำหัวระบักชมอักชมสมตุขยมมันคันงายเต้จันช่างเกยไปประกันนี้ตนาลิงสมลูกมันจัดนาตัวช่อสมลูกมันจัดนาตัวมันช่อขยมก่อนแต่พักนายรวมสอกรวมตกชมวยขณีเฮ้ยระบบในขยมมันทนทั้งเอาเต้ไปไปทั้งไงเต้หนังเจียให้ซ้อมจะบองปนแมนผู้อันใจช่วยขณีตัวเป็นตัวม้าลูกมันจับปะกู้แต่รีรีแต่ปลอนั่นนะเธอเข้ามันสำคัญสำคัญพวกแกจะเชื่อจะอ่านสกตุกในตะเวนตะเมาไตรเตลลมจะไปเจ้าเอายึดดาตัวพวกให้จังไปเจอวางใจก็เข้าดาบดาลเอาใจลงเบ็ดบุญบ่าไอ้จ้องจับลิตาซูแมนหาไอ้ก้อนบริการปรับยึงมุนจำไหนใบเนี่ยจีการตะทุนโถยึดดาตัวพวกไอ้หามันไอ้พักสาปรับใครบ้านพวกไอ้ยกคนสมบัติลบเลียงตัวบ่ไม่เรื่องได้จำจะบริขมิ้งอชับมาลงจ้าลูกอบรายฉันซึมไม่บดดอลเฮยลูกอบรายลูกมีการจังจุกใช่ไหมติฉันซึมไม่จริงจื้อกี่เหล่าบ้องดับใบไอ้เจริญนะสังคมท้ายมันเบาปราณนี่แต่โจลูกอบรายตกเฉดโจก็ได้สลายระบักช่องจะปูนี่ฉันได้เจริญนะช่องประกาศจะมันทั่วนิ้วไอ้ก็ไอ้ก็ฉันเออนิ้วก่อนจังกี่ปราบเยอะอ๋อเฮยสมลูกอบรายกงคังไอฉันอันนี้จะชงปฏิบัติเช่นแมนปีมดศาสตร์แต่ปกฉันมีประวัติเช่นนี้ตัวฉันโปรดชมวดศาสตร์แต่จังปลองทุยเช่นมันไรจะจริงเสียงเลียนจีรันนาไอบอสไรปรับเลี้ยวเมาเนียงคือเนียงเจียวปนไอเนี่ยไอปะเตะไอบอกบ้องปนโกนไอเจียวปกอักระโยกโกนปรับเมากรมเรียมจริงเสียงเลียนตีสับตัวฉันจะเข้าหายแต่ฉันสุดหลังจริงจีเทวดาทุยสาใส่บ้านไอกรมสังคมทุยกุนภาษายิงเราสมางเปรียงจีเนี่ยประตินไอ้เจ้ามันรู้เปล่าเท่าตีบยังเหมือนพระมากรสายเรียบการนังไอ้ตีสิโนมาสำหรับมีเจ้าเตอร์หายโยใส่เบี้ยบ่อยชายสิลูกอปราเตอร์เตอร์สำหรับลูกอปราเตอร์เนี่ยเนียงจังจบลูกมันไรทำไมไม่บานใจจริงชื่อชื่อกรุเป็นก่อนยังใช้ทนทั้งหมดได้ตีโอ้เดี๋ยวเดือดจีจีกอดเนื้อเสียเสยติดช้ำใหญ่โมเดี๋ยวเดือดเอาไปชื่อไอ้เต้กรอดตะบิดกอดฮะกรูเปิดลูกจะล้อมเต้ได้ไงปีนัดจีบจ้าชั่วรอดได้เต้เหรอช่วงปีนัดหายปีนัดติดแต่ขาดเหมือนเข้าเต้เข้มสมเรียตัวใหญ่จริงจีก้อนสมโตก่อนเธอไอ้ปกอามาหมกเธอไอ้กระซาอับอันเกย์ชั่วโมลูกมันจ้าเรื่องนี้มันอาจจะกลายบานตีบ้ามันจังตีเยอะมันดังตกมาเป็นนาตีเท่าที่ลูกปองอาบรู้ชั่วไรในเชื่อกับห้องระบักช่ำช่ำซ้ำแต่สลับลูกนี่เยอะมันสำหรับไอ้ตีไอ้เธอลอยจมูกในจินจือแต่บัดเลิกกระเทือกเขาตีดเยอะนักการไอ้จะก้อนเชื่อมันขาดตีเพื่อครัวระบาลอตุช่ำทั่วไว้กรบแบบยังระบักจินจีมินเตปรางเชสะไซสมลูกอปรายตกชิดจ้อ
ลูกมันจับป้าสนาใครฟ้องสงสัยฐานที่นี่มีโจรมือปุ้ยยืมมาทำการสาธิตสมลูกมันจับจับแบบแพร่ชมเต็มจิบเรียบลูกออปไรซ์เซนบ้านจำเต้ยังจังโจประเทศสันสกได้ตัวแต่บ้านยมดังท่านลูกมันจับป้าเจ้าจะไว้กรงเปลี่ยนจริงแต่มันบ้านในท่าเมียนเซ็ตโจดำนัดลูกออปไรซ์ตามแต่เบอร์เจ็ดที่ลูกมันจับป้าสาธิตหรือไงไอ้เฮียรีรังพ่อช่วยบ้านนี้บ้านในท่าจังการเปลี่ยนจุดละเมอฉบับนะทางเลนเตอร์ตระสังไซคบคันการณ์ในจำจับรถเมงและเมื่อฉบับนักโก้เกียรตัวปรุงปตอนมีพาทางไอ้สาไซเคยนำเพลงมันจำไม่ไปยิบเปิลเต้เขมียงประยาวติดลอยลมจับเปล่าลมมาจุดเปิลเฮยแต่มันเจลกอบรายไงนี่แนน่ากระโจดดำหน้าหุบปุ่มมันบานได้ลมจับไปเจอจะไปกรงแนน่าได้เพื่อเมื่อฉบับมันท่าทนาไว้ก็เต้แต่ตัวโตได้มาเจอชมสมตัวลูกพ่อมันอันยอดดีเป็นอ้อมประเทศตัวในตีนี้อักชมดับไม่การเปลี่ยนยุติธรรมดับตัวมนุษย์อักระเนี่ยมาเป็นฉบับเตลิดตัวโตมันตาธนาเชี่ยวไว้นุเต้เชี่ยเพลย์เพลียมชมซึนกงขวาสิจิวทรสมรกโจลมาเตียงทั้งไงรู้จีประเฮินไปให้แต่ได้ไงป้าจันดำนักขายพงสมกรบลูกโอปราชลูกไม่จ้าเปล่าผู้ยังสดแต่จินาทเวการีจกาจำใบเอ็ดไปช่างนักเนียบแบบนี้ลูกโอปราชช่องคอครัวมันเนี่ยขนมจมน้ำกรมจ้างจมรถขมิงเกษารเพียบทามมาจ้าสำนักหูปูคือจินเนี่ยรู้กำหนดขนมเรื่องนี้เกณฑ์นึกไปกลายขนมจำกาเปียกรมจ้างจมรถหนังเตี้ยยกพอลประโยชน์เฮ้เฮ้ลูกไม่จ้าเปล่าลูกไม่จ้ามายืดไปเลยลูกโอปราชพอตั้งมาเจ้าฉบับนะมันกูนักกาเปียขโมยโปรตีนี่ยี่เตอร์พอดะพาลินเตอร์จะขโมยโปรยืมมึนแต่ยังใช้บังใจเข้าหันเตอร์เรื่องไอ้ได้ยินตรกาเปียกี้สินะไงนี่ยิ่งมารกี้เด็บตัวก็เริ่มไปจับคลุนกี้เด็บตัวได้มันเอาแนบใส่มือเงี้ยกิตโยยังตีเราประหลาดมาเราเคยพอตังแต่พังลิงเตอร์ร่วมกับนักขึ้นจับผมขมิ้งยืนลีทาลงมาจับเป้ากัดก็ได้โดยเจตท่อบ่มพดเมื่อเธอจะพี่จะจามารามอัดประจอยยังนำไม่กล้าพี่จะวุ่นกุมารสรุตรองเตียงหนุก่อเจ้าทั่วกิจการนี้เด็บตัวใดมาลุกมาจ้าปางนั่นแต่ไปเยี่ยมเสบังเกิดเตียนหนุจีวุ่นขมิ้งขมิ้งได้มันดังไอจีจราวนั้นสลับมันโตมันตัวขึ้นนี่เฮยลุกอปรัชโดยท้ามีเรื่องไอการลางเฮยหนุเรื่องนี้ริชการหนังบานหนังลือฉันจะทวีการกัดตัวตามฉบับลุกมาจ้าปางมันไม่ขาดไปดอสไรเรื่องนี้ตีเรื่องนี้ยังดอสไรเด็กลุ่นไอ้ยังนึงตุ้ดทวายเด็กเปล่าในตัวลูกอปรายมีการมาเมียนยึกกูแต่ประกอบเรื่องนี้มาค้างตลาดกามายังเรื่องใดนี้นำมีการในสังไซถาเทียนซื้อไม่มีแต่จงจมวินกรมเจ้าบัดล้อมไอ้กษัตริย์โจชมุกรุษาคล้ายๆกับไล่กำนัดมันตรีมันเนี่ยในสังไซถาคล้ายๆเตี้ยส้มโลกตกเพลิดเพลินในจุนชมแต่จ้อยังกบาลสักพนองเรื่องนี้โดยขณีประวัติในชมุกเช่นซื้อไม่มันบานคล้ายๆตีลูกมีเจ้าป้ากรมเจ้ามนุษย์แต่พอดะเกจินายกเจตุดาทเวกาเงียนนี่ก็จะได้สงสัยพานลินเตอร์ได้มันคลามนายมิจฉาสำนักจะแน่เราเคยพอตั้งประชันของลินเตอร์จู่ยังดอสไลเรื่องนี้บ้านฉับนะแล้วมิจฉาเป้ายังเปิดจะข้อเจ็ดนั่งตัวเพื่ออาสมัติเพียบเสกได้รบกวนโลกคลังนะแล้วมิจฉาเป้ายังบ้านอาเกก็สร้างสำนักทมทมจนมุ่นปีกันเลยมุ่ยสำหรับยังตะเลยในระดับขัดดาวเฮ้ยมือก็ไล่เตียนคือสำหรับโลกมันจะเปล่ายังสังคมทันเนี่ยเพื่อนนั้นดำหนักขายฟ้องในสบายจิตสมองคนลูกโอปราญแต่สมมันอายตัวตัวยกบานเตียนการดักชมทอดถอยการในไอตอนเจอเฮ้ยไปดักชมจ่าจริงสมัยจันแต่ขมายก็มันมันยกมาได้โลกมันจะเปล่าป้าได้ใส่บ่มนองรอรบอยจึงโลกมันคล้ายเมื่อสตรีกรุบตีกันเลยนั่งไปบ้านช่อยจึงตีเฮ้ยพระองค์ปฏิญญ์ดำไหนอักชมดักไปอักชมกาเปียยุติทอดจูนเรียอายุติทอการแต่จันเตรียมแต่กำจัดมนุษย์อักระจนนับมองประปุนโคนจลมันเตรียมลึกเล่นจะได้คันจำไหนเนี่ยเจียงกาเปียมนุษย์อักระป่าจันทร์ชมก็มันลึกเล่นโดยขณีได้จอมจะทลายทมเปียกเหม่ยเหม่นเตรียมแต่จีบโป่งมันจังจุลธรรมบ่อยระดับดังเงี้ยมาดอลเติมดังท่าระเบียงสมัยหายหนึ่งสลอนมวยนักขลังจียงกีธาเพลระดับระดมแนะนำนากู้ใจประหยัดโลกมันจะเปล่าลูกกูแต่ประหยัดด้วยขณีได้ลูกโอปราชจุกเฉดจ้องมันทาเพลย์คำมกรุธนะอย่างไม่เต้
ปาจันมันเป็นเลยอยู่ที่จะทราบพระองค์ไหนขั้นลูกมิจฉาเชียวคลายกล้อยสำนาลีปูนึงสำนาหูปูนึงสหการคริมันต่อเตี้ยประกอบนะกรุบยางคือสำหรับแต่ละลูกมิจฉาเช่นเฮยรำคาญลูกมิจฉาเช่นช่วยในเย่ปีละอประมาณมัดปรับลูกอปรายพองขย่มออกก้นลูกตกเกี่ยวหมดนะประกอบจีบบ้านลูกมิจฉาเช่นส้มเจยบ้านสมมาเจอใครต่างออกนี้ออกคนดันมาโจรมสมตัวลูกไม่ผมลูกประชาบทบัญญัติสมตัวตีมีลูกประชาช่วยคือเกียรติสมดากระบอกภูมิช่วยด่าตัวบรรดาอกระไอผู้ยืมลูกไม่ผมแนวภูมิต่างออกนาทีนี้กรุบไหลตีกรุบออกหายจนมาแต่ออกนี้สกอปีเนี่ยมาได้เก่าในตีสกอปีสกอปีสกอปีเสียงเลียนหรือไอทับสกอปีลูกสายเลียนเกจีเนสไรชันฮายาเนียงอุซานังกรุบเนตเตยนะตรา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 ยสายเลียนก็คลายเตจีสไรเมมาจำเป็นดังเตทางแกสลับได้ซาไปไม่บุญฉลับบุญกีตูริจทินดีประลองทั่วบนไตรระเตเซก็กระลับตายสะสมกีเราอดคืนเสียงเลียนให้ตะโกพระระบาดเรียกบุญเชื่อกุศลได้จะบ้านสันจิเกนายรู้ถึงอักนี้จำโมเกบันตีนิ้วสลับเฮยเกสลันบ่ปนโกนเกินน่ะนะบ่เกนายรู้เปิดเมนนะเกมารกบ่ปนโกนเกตังปิยุมาเฮยจะบ่เกนายรู้เปิดเมนนู้ฮะยาบ่เกนายรู้เปิดเมนจะบ่านาถ้าพวกยิงหนึ่งในจำปานขย่มสมอยในต่างอ๊อกนี้มือมันลุ่มมันเนี่ยบ่ปนต่างอ๊อกนี้เนี่ยต่างอ๊อกนี้มีสกอท่าพร้อมมันเนี่ยนี่ชิดนะเต้เปล่ามันเนี่ยนี่ขึ้นมาได้สกอปีมุนมาตีไม่เชื่อสกอเปล่ามันเนี่ยนี่ได้ตีนึงเหรอมันได้ขึ้นปีมุนมาตีเดะลูกบัญชาเปล่าให้ได้ลูกบัญชาดอมครูดเปล่ามันเนี่ยนี่มาตีดิมันเชื่อมันก็มินท่ามันได้ชกเก้เฮียเก้มันยังอาเจอเนิวเตอร์มันเหมือนสกอตีหมกหมอดเนื้อเหมือนจังตีปุ๊บมันได้สกอเกลียเสียงเลียนไอ้ประหารจิตนักประเดี๋ยวครั้งปีเมื่อมาดูฉลองติดดังไอ้เบิดหายเสียงเลียนเมื่อฉลองให้หันไอ้ถึงออกนี่มันสกอเกปูไม่พมการน้องปูช่วยปรักเกเอาทวดดำน้ำตาเรียนนี้หนูไอ้มันแม่นกี่ตีแม่นเคไม่สกอเกตั้งปีต่อยเมาหายามันสกอหนูตีปูห้องปูบังเรียนเกอไอ้เจ้าเซนหนึ่งอันนี่ว่าน่ามงจังนู่ยังเปิดจิมสกอลเกย์เมนฮัทไอ้บ้านเนี่ยต้องออกเนี่ยมันสกอลเกย์เกย์คือนิวไอ้ผู้หญิงสกอลเกย์ไอ้ออกเนี่ยมันสกอลเกย์ฉันนี่ยัยเตอร์ฉันนี่ยัยเตอร์ถ้าเกย์จะนิวเข้มส้มบอลเนี่ยต้องออกเนี่ยฉันนี่ยัยตามสกอลเกย์เข้มส้มบอลฮัทไอ้เนี่ยต้องออกเนี่ยนี่ยัยก็ฮอลเข้มส้มบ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 อลถ้าสกอลเกย์เตอร์เข้มส้มบอลต้องออกเนี่ยเข้มส้มบอลเกย์ปัจจัยนิวแมนไม่ก็ต้องออกเนี่ยมันใหญ่กาปัตเตอร์ฮัทไอเต้บัดดามันช่วยมนุษย์ละออกแบบนี้ไอนายจะแต่ทอสำหรับขยมโนไอนายจะแต่ทอสำหรับขยมโนแล้วมันจะไปเรื่องกระไดนี้มันจะเตรียมนี้แต่จอนะถอยจริงถอยจริงจริงจังส่งไปอาภูก่อนในจำหลกได้สอบสารันเวียดังฉบานนะสัตว์มันใจกระหอตีติงกระบาลเวียดเหมือนบานตีมันจะทักรุกนี่นันตีนี่ในใจกระหอเช่นเสือไหมเสือไหมสัตว์ใกล้กับแม่มนุษย์สัญจรนะเวนัสกอลกท่าจิมมัด
ลูกบอกบังปะปนก้นอันธนาในยมเชียงสัตตติดก้มสมานทำมีนลูกออกไปไล่ทวีจากน้องลูกไอ้รวยครุ่นอ่ะซ้อยึดแต่ท้อมันคลายฐานะระบอบปู่ลูกทีลูกมาจับป้าประกันสัญจรทนนะกัดโตตั้งแต่ยงแต่เลือพอตั้งลูกปราชัยหมู่กบ้านมาเจ้าชมให้จ้องด่าโตชนสมัยชั่วเหมือนทีพระอาจารย์จัดชัดมาดูบ้านตาประกอบที่เดี๋ยวอาจารย์แม่ดงนักได้สลายบ้านเนี่ยต้องออกเนื้อหนีกับเหาะกับเหาะพรุ่งจะคลายอำนาจเพื่อบับเนี่ยตุนซอยมันช่วยเนี่ยกรอดด้วยคณีเตียงออกคณีจังรู้เนื้อเตียงแบบเนี่ยแต่เกี่ยวกับสกัดช่างยืมมาได้ชื่อแต่เลือกพอลกรรมดูที่กรันต์เชื่อท่ามันจ้องไอ้เก้ทั่วมาเลือกคลุนกูตะกงทั่วอำเภอเนาะแต่เลือกเก้เปรย์ไทยแต่เปลือกเชียงจุ่มเปรย์อัตจับประดามเรียกรุกไลน์แต่เมียนเปลือกไลน์ก็ควักยานาก็เมียนเปลือกมันท้าระบบเตะทอมยานาก็มันไอ้กิจพอดมันได้ฉันซึมไปเปลือกตอนนี้ไอ้จะเลือกคลุนไอ้ช่ำฉันซึมไปกู้ชีพมนุษย์สะสมซึ่งคำท้าลูกมันจะป้าหนึ่งจับฉันอันนี้บ้านของไปฉับฉับนี่เลียสันให้ไอ้หน้ามันบานเต้แกจีเนี่ยสำหรับสู้เขียวก้มเอาแกตื้อไอ้ฉันอันนี้เต้แบบนั้นมันชอบมาลงเต้真公正，寒窗实，难怨天也从明。合眼睛意难平，缘恶母影相较平。世间苦，其实永未平静，未算正。